เรามาชิม เรามาชิมดูนะคะว่าเป็นยังไง คุณแม่ชิมดูสิ ชิมแล้ว อ๋อ คืออร่อยใช่ กรอบ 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 เป็นหยังมันคือกรอบกว่า แสง กรอบกว่าอันที่ใส่กระดาษ ครับ แสงมันผ่าน มันกรองแสง แล้วความเย็น ความร้อนมันจะเข้าไป เอาคุณแม่ เป็นไงรสชาติ เป็นหยำง่ายๆ เนาะ เคี้ยวง่ายๆ ไหม ครับ เป็นกรุบไปเลยอ่ะ นุ่มๆ อันนี้ไปได้เทคนิคมาจากไสนี่ ก็มีอยู่ ก็ใส่ไป ลองเบิ่ง ลองเบิ่ง ครับ เมื่อกี้เฮาไปห่อกล้วยนะครับ อันนี้ห่อกล้วย เป็น โอ้ กล้วย ห่อกล้วย เพราะว่าเมื่อกี้เฮาเป็นจุ่มกล้วย บัดนี้เฮา เดี๋ยวนี้กล้วยบ่เฮ็ดแล้วบ่ ยังไงเลย ย่างบ่พอครับ เพิ่นบอกว่าเนาะ เหลือแต่หมูกระทะร้าน ก็เลยลองเอาตัวนี้มาห่อฝรั่งดู ที่นั่นก็มีปีหนึ่งนู่นน่ะ ลมพัดทางลม เรารู้สึกว่าเนื้อมันจะ ขนาดเขียวๆ เลย เนื้อมันจะนิ่ม ขนาดก็เหลี่ยม กรอบกว่า เนื้อมันจะนิ่ม อันนี้จะเขียวกว่า เดี๋ยวลูกนี้ลองดู แต่มันก็ ชิมลูกนี้ดู รสชาติเหมือนกันเลยค่ะ อ๋อ ลูกนี้นิ่ม นิ่มเลย ใช่ค่ะ ใช่ อันนี้มันจะเขียว มันขาวนิด จ้า มันขาว อร่อย แต่บ้านเนี่ยหนูก็เริ่มปลูก อันนี้ดีนะคุณแม่ ใส่กระดาษนี่ห่อ ใช้ได้หกครั้งว่าติ โอ้ ดีเลยนะ มันจะ ไอเดียดี กรองแสงแล้วก็กรองความร้อน เดี๋ยวกันดู ความร้อนลงบ่หลายเนาะ โอ้ จากกระดาษห่อกล้วย ที่เคยเฮ็ดกล้วยก็เลยเอามาเฮ็ดหมากสีดา เพราะว่ากล้วยลมพัดหักหมด ปีนี้เป็นจั่งใดบุกกล้วย ปีนี้ก็ลมอีกแล้ว วันก่อนนี่ น้ำครับ น้ำบ่มี ครับ จังไงจะผมมึงเรื่องไงอย่ามาขอน้ำ ลองไปคุยกับเพิ่นเบิ่ง อันทรงคือกะ ขอเลย อ๋อ เอาเอกสารมาพร้อม เตรียมพร้อม เขาสิลงสำรวจให้มันบ่นี่ ครับ บ่รู้จัก เขาต้องมายื่นไว้นะครับ ให้เพิ่นไปเบิ่งให้ตามคิว ครับ ขอเบอร์ติดต่อเพิ่นไว้นำเด้อ หาเทื่อจังใดผมสิโทรมาถาม ประมาณจักช่วงใดที่ผมโทรมาถามได้บ้างสิ ตามเอาเรื่อยๆ โลด โอ้ แต่เข้าท่า ซื้อบ้านเฮามันขาดน้ำเลย สิเฮ็ดกันก็สิ แม่นค่ะ ถ้ามีน้ำเฮ็ดหยังก็ได้หมดเนาะ พูดถึง ถ้าเฮาเฮ็ด ถ้าขาดน้ำเราบ่ได้จักอย่าง คือกล้วยปีนี้มันแล้ง